강원 동해안과 산지에 오늘 순간 최대 풍속 초속 30m 안팎의 강한 바람이 불면서 피해가 잇따랐습니다. 고성 현내와 강릉 속초에서는 일부 신호등이 강풍을 견디지 못하고 떨어졌고 가로수와 조경수들이 꺾이는 피해가 났습니다. 동해에서는 웰빙 레포츠타운 정문 구조물이 쓰러졌지만 다행히 인명피해는 없었습니다. 또 동해와 강릉으로 가는 누리호 6편의 운행이 중단됐고 동해 서울 간 KTX 열차는 출발역과 도착역을 강릉으로 변경했습니다. 기상청은 내일까지 영동에 초속 20에서 25m 이상, 산지에는 초속 30m 넘는 강한 바람이 불겠다며 시설물 관리와 화재 예방에 각별한 주의를 당부했습니다.